너무 좋습니다. 여러분, 어제보다 좀 합이 잘 맞네요. 텐션은 어제도 좋았고 오늘도 좋았는데 너무 좋아요. 이제 마지막 곡이죠. 언더토로. 이거는 언더토랑 헬로 스트레인저는 저도 하면서 좀 엄청 격해지는데 여러분들도 응원법이 그때는 이제 막 엄청 휘몰아치는 구간이어서 그런지 응원법이 너무 좋더라고요. 어제처럼만 해주시면 너무 좋을 것 같습니다. 아시겠죠? 네! 언더토 주세요.